好多孕媽媽懷孕期間最擔心嘅就係肚上邊留下妊娠紋，同埋最驚揀錯產品而影響 BB。因此挑選皮膚護理產品嘅時候要格外留意產品嘅成分，要挑選成分溫和天然而且有效嘅皮膚護理產品。BioOil 以油護膚，一直專注研發蘊含油分嘅除疤、抗妊娠紋同埋身體保濕系列產品，並且通過多項研究測試證實不含防腐劑、parabens、phthalates，照顧唔同人士嘅護膚需要。BioOil 抗妊娠紋及除疤系列新推出全天然護膚油100% 全天然成分，氣味較淡，更加適合對氣味比較敏感嘅孕媽媽。一支擁有多個功效，可以同時針對改善妊娠紋、橙皮紋等等常見嘅孕期肌膚煩惱，並且減淡疤痕、細紋、色斑、痘印等。BioOil 身體保濕系列全面照顧各種肌膚問題，適合日常同埋秋冬使用。身體乳液專為亞洲膚質研發，獨特嘅高油份超輕盈配方，為肌膚提供長效保濕功效。滋潤凝膠混合專利成分 Persilene Oil 同埋84% 滋養油分，質地潤而不膩，能夠快速吸收，有效迅速改善極乾燥肌膚。孕媽媽孕後期個肚越嚟越大，加上秋冬乾燥季節，好容易感到痕癢。使用護膚油之後，可以同身體乳液或者滋潤凝膠疊加使用，改善乾燥痕癢同埋加強滋潤效果。BioOil 產品全面照顧唔同人士嘅需要，無論係媽媽產前、產後定係家人日常護膚都可以安心使用。